กี้นี่ก็เป็นเจ็ดแล้ว มันไม่ไหว มันเหนื่อยเหลือเกิน เพราะว่ามันไม่ใช่อหิวาหรอก เราฉันมากไป ไม่พิจารณา เห็นไหมสวดน่ะ กิรณเภสัช ฉันเราต้องพิจารณา ฉันมากเกินไป มันก็อย่างนี้แหละ จำไว้นะ ทีหลังอย่าฉันมาก ถ้าฉันมากมันก็ระบายมาก ถ่ายมาก ไม่ใช่อหิวาหรอก นั่นเพิ่นสอนจังซั่นแหล้ว เจ้าว่าพระก็อยู่จังซั่นแหล้ว ว่าปัตตานีก็สอนพ่ออาตมาคือกัน เอาไปเอามาสอนให้กินเยี่ยว พอกินเยี่ยวเบิ่งมานี่ก็ไปนะ พาเดินธุดงค์ไป หัดไป คำว่าเฮาสงบคือตั้งสติ เฮาบ่ปรุงแต่งเรื่องหยังทั้งสิ้น นี่เฮาสงบ นั่งตั้งสติดีๆ เบิ่งลมเข้าลมออก คิดเรื่องหยัง เบิ่งลมบ่เดียวนี่ นั่งอยู่บ่เดียวนี่ ครับ นั่งอยู่ คิดอีหยังเดียวนี่ บ่มี นั่น สงบแล้วเด้นี่ บัดนี้เบิ่งมันเข้า เบิ่งมันออก นั่นมันแวบขึ้นมา เฮ้ย มื้ออื่นฉันหยังหนอ เกี่ยวหยังกันล่ะเดี๋ยวนี้ สิไปเว้าหยังเนี่ย บ่เกี่ยวกันได้หยัง ยังว่า อย่ามายุ่งหลาย ให้อยู่สำบาย เราอิสระภาพแล้วนี่ บ่ให้อารมณ์อื่นมาปรุงแต่งเฮาได้ นั่งสบาย